بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، އަޅުމެން ޙަޔާތުގަ ކަންކަން ޙާޞިލު ކުރުމަށްޓަކާ އެންމެ ފުރަތަމަ އަޅުމެން ކުރާ ކަމަކީ، ކަންކަމާ މެދު ޚިޔާލު ކުރުން. އެ ދެކޭ ޚިޔާލުގެ މައްޗަށް އަޅުމެން ކަންކަން ކުރިއަށް ގެންދަނީ. އަޅުގަނޑު މި ވަގުތު ތިބޭފުޅުންނަށް ހަމަ ޚިޔާލީ ވާހަކައެއް ކިޔާދޭން މިއުޅެނީ. އިނގޭތޯ؟ އަޅުގަނޑު މި ވާހަކަ ނިންމާފަ ތިބޭފުޅުންނަށް ސުވާލު ކުރާނަން. މީ ޚިޔާލީ ވާހަކައެއް. ކަނބުލޮގެ ވާހަކަ. ކަނބުލޮއަކީ ހަމަ ވަރަށް އެކަނިވެރި، އެއްބަނޑު އެއްބަފާ އެއްވެސް އިތުރު މީހެއް ނެތް ގޮތުގަ ދުނިޔޭގަ އެކަނިވެރިކަމާއެކު އުޅެމުން އައި އަންހެން ކުއްޖެއް. ކަނބުލޮ މީހަކާ ކައިވެނިކޮށް، އެމީހުންގެ ކައިވެންޏަށް 6 މަސް ދުވަސް ނުވަނީސް، ފިރިމީހާ ކުއްލިއަކަށް ހާޓް އެޓޭކެއް ޖެހިގެން މަރުވަނީ. އަޅުގަނޑު ތެރޭގަ މިއަދު ކުއްލި މަރަކީ ވަރަށް ގިނަ އެއްޗެއް، އެހެންނޫންތޯ؟ އެހެންނަމަވެސް ފިރިމީހާ މަރުވި ފަހުން ކަނބުލޮއަށް މި އެނގެނީ އޭނަ އިނީ ބަލިވެގެން. ކުއްލިއަކަށް ފިރިމީހާ މަރުވީމަ ކޮންމެ މީހަކު ވެސް ހިތާމަ ކުރާނެ، އެހެންނޫންތޯ؟ ދެން އެހެން ނަމަވެސް ބަލިވެ އިންކަން އެނގުނީމަ އަނެއްކާވެސް އަންހެނުންނަށް ލިބޭނެ އިތުރު ހިތްވަރެއް. އެ ދަރިފުޅަށްޓަކާ 9 މަހާ 9 ދުވަސް ވަންދެން ވަރަށް ހިތްވަރުކޮށް އެ ދަރިފުޅު ވިހެއުމުގެ ވޭންވަރު ނަގަން ފަށައިފި. ކަނބުލޮ އޮތީ ހޮސްޕިޓަލުގަ އެޑްމިޓް ކުރެވިފަ. އެހެންނަމަވެސް ތިބޭފުޅުން އެނގޭތޯ، އެ ހުރިހާ ވޭންވަރެއް ނަގައިގެން ކަނބުލޮއަށް ދަރިޔަކު ދުނިޔެއަށް އައިއިރު، އެކުއްޖާ އޮތީ މަރުވެފަ. ދެރަ ނުވާނެތަ؟ ފިރިމީހާ އޭގެ ކުރިން މަރުވެއްޖެ. ލިބުނު ފުރަތަމަ ދަރިފުޅު އޮތީ މަރުވެފަ. އެހެންނަމަވެސް ކަނބުލޮއަށް އެ ކުއްޖާއެއް ނުއެއް ފެނޭ. ކީއްވެގެން؟ އޭނަ ވިހެއުމުގެ ތެރޭގަ ހޭނެތުނު ގޮތަށް ހޭ އެރީ ހަފްތާއެއް ފަހުން. ހަފްތާއެއް ފަހުން ހޭ އެރު ދަރިފުޅު ވަނީ ވަޅުލާފަ. ކަނބުލޮ އޭގެ ފަހުން އެތައް އަހަރެއް ކޮށްފަ އަނެއްކާވެސް އެހެން އިތުރު މީހަކާ ކައިވެނި ކުރި. އެހެން ނަމަވެސް ޑޮކްޓަރުން ދިން ހިތާމަވެރި ހަބަރަކީ ދެން ކަނބުލޮއަކަށް ދުވަހަކުވެސް ދަރިއެއް ނުލިބޭނެ. އަންހެނެއްގެ ހަޔާތުގަ މިއަށްވުރެން ހިތާމަވެރި ގޮތްގޮތަށް ކަމެއް އަޅުގަނޑު ހިޔެއްނުވޭ ދިމާވާނެ. ދިމާވާނެތޯ؟ އެހެންނަމަވެސް ކަނބުލޮ އޭނަގެ މުޅި ހަޔާތް ހޭދަކުރަނީ އެންމެ އުއްމީދެއްގަ. ކޮބާ އެ އުއްމީދަކީ؟ އެ އުއްމީދަކީ ކޮންމެސް ދުވަހަކުން ކަނބުލޮއަށް، ކަނބުލޮގެ ބަނޑުއަޅާ ވިހޭ ހަމައެކަނި ދަރިފުޅު ފެންނާނެ، ދިމާވާނެ. ދިމާ ނުވާނެތަ؟ ދިމާވާނެ. ކޮންތަނަކުން ދިމާވާނީ ކަނބުލޮއަށް ކަނބުލޮގެ ދަރިފުޅު އެންމެ ފުރަތަމަ؟ ކޮންތަނަކުން ދިމާވާނެ؟ ސުވަރުގެ. ސުވަރުގެ ކުރިން ކޮންތަނަކުން ދިމާވާނެ؟ މަޙްޝަރުގެ މައިދާނު. އެހެންނޫންތޯ؟ މަޙްޝަރުގެ މައިދާނުން ކަނބުލޮއަށް ކަނބުލޮގެ ދަރިފުޅު ދިމާވާނެ. ތިބޭފުޅުން އެނގޭތޯ މަޙްޝަރުގެ ބިން؟ މަޙްޝަރުގެ މާނަ އެނގޭތޯ ތިބޭފުޅުންނަށް؟ ޢަރަބި ބަހުގަ ޙަޝްރު ކުރުމަކީ އެސެމްބްލް ކުރުން. މިހާރު އަޅުގަނޑުމެން ދަރިން ސްކޫލަށް ގެންގޮއްސަ ބޮޑު ސިނގާ ހުސް ބިމެއްގަ ކުދިން މި ބައިތިއްބަނީ. އެ ކިޔަނީ އެސެމްބްލީއޭ ދޯ؟ މަޙްޝަރުގެ މާނަޔަކީ ކަށްވަޅުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެން ނަގައިގެން އެއް ބިމެއްގަ އެސެމްބްލީއަށް، އެ ﷲގެ ކުރިމަތީގަ އެންމެން އެސެމްބްލީއަށް ހުއްޓިފައި ތިބި. އެގޮތަށް އެ މަޙްޝަރުގެ މައިދާނުން ކަނބުލޮޔާ، ކަނބުލޮގެ ދަރިފުޅު ދިމާވާނެ. އެ ޔަގީން ކަމެއް. އެކަމަކު އަޅުގަނޑުގެ ސުވާލަކީ، ކިތައް އަހަރު ފަހުންހޭ އެ ދެމެން ދިމާވާނެ؟ އެއްވެސް ބޭފުޅަކަށް ޖަވާބު ދެވޭނެތަ؟ މި ސުވާލަށް ޖަވާބު އެއްވެސް ބޭފުޅަކަށް ދެވޭނެތަ؟ ކިތައް އަހަރު ފަހުން؟ ހަމަ ވެދާނެ 100 އަހަރު ފަހުން ކަމަށް ވެސް ވެދާނެ. އެހެންނޫންތޯ؟ 1000 އަހަރު ފަހުން ކަމަށް ވެސް ވެދާނެ. 1 ލައްކަ އަހަރު ފަހުން ކަމަށް ވެސް ވެދާނެ. 1 މިލިއަން އަހަރު ފަހުން ކަމަށް ވެސް ވެދާނެ. ކޮންމެ ގޮތެއް ވިޔަސް، ކިތަންމެ ގިނަ އަހަރެއް ފަހުން ވިޔަސް، ކަނބުލޮޔާ ކަނބުލޮގެ ދަރިފުޅު ދިމާ ނުވާނެތަ؟ ދިމާވާނެ. އަޅުގަނޑުމެންގެ ދަރިޔަކު ސްނޯކަލިންއަށް ގޮސްގެން ނުވަތަ ފީނަށް ގޮސް އުޅެނިކޮށް ކަނޑުވި. ކަނޑުވެގެން ދަރިފުޅު ގެއްލުނުތާ ހަތަރު ދުވަސް ފަހުން ކޯސްޓް ގާޑުން ގުޅާފަ ބުނީ ދަރިފުޅު ފެނިއްޖެ. ދަރިފުޅު ގޮވައިގެން މިހާރު މި އަންނަނީއޭ ޖެޓީ ކާރިއަށް. ނުވަތަ ދޯނި ނުވަތަ ކޯސްޓް ގާޑު ވަންނަނީ ރަށުގެ ފަޅު ފަޅުން ވަދެގެން ޖެޓީއަށް ގާތްކުރަނީ. އަޅުގަނޑުމެންނަށް އެ ހަބަރު ލިބިއްޖެ އަޅުގަނޑުމެން ޖެޓީއަށް ދާނީ ދުވެފަތަ، ހިނގާފަތަ، އުދުހިފަތަ؟ އަސްލު އަޅުގަނޑުމެން ދާނީ އުދުހިފަ. އެހެންނޫންތޯ؟ އެ ދަރިފުޅު ޖެޓީ މައްޗަށް ފޭބުން ކުރިން އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެން ކަންނޭނގެ ކޯސްޓް ގާޑަށް އަރާނެ. ނާރާނަންތޯ؟ އެ ދަރިފުޅުގެ އަޅުގަނޑުމެން ބައްދާ ނުލާނަންތޯ؟ މީ ވަރަށް އެހެން ކަހަލަ އިހްސާސެއް. އެހެންނޫންތޯ؟ އެހެން ވެއްޖެޔާ، 1000 އަހަރު ފަހުން، 100,000 އަހަރު ފަހުން، 1 މިލިއަން އަހަރު ފަހުން އެ ކަނބުލޮޔަށް، ކަނބުލޮގެ ބަނޑުގަ 9 މަހާ 9 ދުވަސް ވަންދެން ގެންގުޅޭ. އެކަމަކު އެ ދެލޮލުން ދުވަހަކުވެސް އެ ދަރިފުޅު ނުވެ ދެކޭ. އެ އަތަކުން އެ ދަރިފުޅު ގައިގަ ދުވަހަކުވެސް ނުބީހޭ އެ ދަރިފުޅު މަޙްޝަރުގެ މައިދާނުން ފެނުނީމަ ކިހިނެއްބާ ކަނބުލޮ ކަންތައް ކުރާނީ؟ ތީ ކަނބުލޮއަށް ވެއްޖިއްޔާ ތިބޭފުޅުން ކިހިނެއް ކަންތައް ކުރާނީ؟ ބައްދާލާނީތަ؟ ކިހާ ވަރަކަށް ބައްދާލާނެ؟ ދުވަހަކުވެސް އެ ދަރިފުޅު ނުދާނެ މިންވަރަށް ބައްދާލާނެ. މީ އަޅުގަނޑުމެންގެ އިޙްސާސް މިއަދު. އެހެންނޫންތޯ؟ އެކަމް ތިބޭފުޅުންނަށް އެނގޭތޯ؟ މަޙްޝަރުގެ މައިދާނުން 1000 ކީކުރަންތޯ، 100,000، 1 ބިލިއަން އަހަރު ފަހުން ދިމާވިޔަސް، ކަނބުލޮ އެދުވަހު އެ ދަރިފުޅު ގައިގަ ބައްދައެއް ނުލާނެ. އެ ދަރިފުޅަށް ގޮވާވެސް ނުލާނެ. މީ ހަގީގަތް. މީ އަޅުގަނޑުމެންނަށް މަޙްޝަރުގެ މައިދާނުގަ އަޅުގަނޑުމެން އިންސާނުގެ ބުއްދި ފިލައިގެން ދާ ވަރުގެ، އަޅުގަނޑުމެން ހައިރާން ކުރުވާ ވަރުގެ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ވަރަށް ގިނައިން އަޑުއަހާ ސޫރަތެއް، އަޅުގަނޑުމެން ވަރަށް ގިނައިން ކިޔަވާ ސޫރަތެއް، ޢައްމާ ފޮތުގެ ސޫރަތުލް ޢަބަސަ. ޢަބަސަ ސޫރަތުގަ ﷲ ވަނީ މި އާދަޔާ ޚިލާފް ހަގީގަތް ބަޔާން ކުރައްވާފަ. ﷲ ވަޙީ ކުރައްވަނީ، يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ. އެ ދުވަހަކީ ކޮން ދުވަހެއް އެއީ؟ އެއީ އެއްކަލަ މަޙްޝަރުގެ މައިދާނަށް އިންސާނުން އެއްކުރެވޭ ދުވަސް. އެއީ ރުކެއް ގަހެއް ނެތް، އެއޮއް ހުސް ބިމަށް އިންސާނުން އެއްކުރެވޭ ދުވަސް. އެއީ ބޯނި ފެންފޮދެއް ނެތް، ވަޅެއް ނެތް، މޯޓަރެއް ނެތް، އިސްކޫރެއް ނެތް، އެއޮއް ހުސް ބިމަށް އިންސާނާ އެއްކުރެވޭ ދުވަސް. އޭނާގެ ގައިގަ އެއްވެސް ހެދުމެއް ނުހުންނާނެ. އޭނަ އަރާނެ ފައިވާނެއް ބޫޓެއް ނުހުންނާނެ. އޭނަ ދުނިޔެއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ ޚަލްޤުކޮށް ނެރުއްވި ގޮތަށް، އޮރިޔާން ޙާލުގަ އޭނަގެ ކަށްވަޅުގެ ތެރެއިން އޭނަ ނުކުމެގެސް، ﷲގެ ޙަޟްރަތުގަ، ﷲގެ ކުރިމަތީގަ އެ އެންމެން ތިބޭނެ. އެއީ އާދަމުގެފާނުން ފެށިގެން ގޮސް، ﷲ ދުނިޔޭގަ އެންމެ ފަހުން ލައްވާ އިންސާނާޔާ ހަމަޔަށް ﷲ ދުނިޔޭގަ ލެއްވިހާ ބައެއް އެތާ ތިބޭނެ. ފުޓުބޯޅަ ކުޅުންތެރިން ތިބޭނެ، ނޫސްވެރިން ތިބޭނެ، ގައުމުގެ ވެރިކަން ކޮށްފަ ތިބި ރަސްރަސްކަލުން ތިބޭނެ، ގައުމުގަ އެތައް ޒަމާނެއް ވަންދެން އެ ލީޑަރަކަށްޓަކާ، އެ ޒައީމަކަށްޓަކާ އަޅުގަނޑުމެން ސަޕޯޓް ކުރި މީހުން ތިބޭނެ. އަޅުގަނޑުމެން މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. ދުނިޔޭގަ ﷲ ލެއްވިހާ ބަޔަކު އެ ބިމުގަ ތިބޭ އިރު، އެ މީހުންގެ ބޯމަތީގަ މޭލެއްހާ ގާތަށް އެއްކަލަ މިއަދު އެތައް އަލި އަހަރެއްގެ ދުރުގަވާ އެއޮއް ބޮޑު އަލިފާން ގުޅައެއްހާ ހޫނުގަދަ އިރު ވެއްޓެމުން، ވެއްޓެމުން އައިސް ހުންނާނީ އިންސާނާގެ އެ މަޙްޝަރުގެ ބިމުގަ އެއްވެފާ ތިބި އިންސާނުންގެ ބޮލާ އެއްމޭލު ދުރުގަ. އެހާވެސް ކާރިކޮށް ތިބޭނީ. ތިބޭ އިރު އަޅުގަނޑުމެންނަށް ކުރާނެ އިޙްސާސް އަޅުގަނޑުމެން ވިސްނާލާ. އަޅުގަނޑުމެންނަށް ވާނެ ހޫނު އަޅުގަނޑުމެން ވިސްނާލާ. ފަޔަށް ހޫނުވެގެން ކޮންތަނަކަށްތޯ އަޅުގަނޑުމެން ދާނީ؟ ގަޔަށް ހޫނުވެގެން ދާ ހިއްލާތީ ކޯއްޗެއްތޯ އަޅުގަނޑުމެން ލާނީ؟ ކަރު ހިއްކާތީ ކާކު ކާރީގަ ކޮން ތަނަކަށް ގުޅާފަތޯ އަޅުގަނޑުމެން ފެނަށް އޯޑަރު ކުރާނީ؟ އެވަގުތު އަޅުގަނޑުމެން އެހެން ތިބޭނީ 1 އަހަރު 2 އަހަރު ވަންދެނެއް ނޫން. 50,000 އަހަރު ދުވަސް ވަންދެން އަޅުގަނޑުމެން ތިބޭއިރު، އެއްކަލަ ކަނބުލޮޔަށް، ކަނބުލޮގެ އެ ލޯބި ލޯބި ދަރިފުޅު ފެންނާނެ. ފެނުނީމަ ﷲ ވަޙީ ކުރައްވަނީ، يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ وَأُمِّهِ وَأَبِيهِ وَصَاحِبَتِهِ وَبَنِيهِ. އެ ދުވަހު އެއްބަނޑު އެއްބަފާ މީހާ ފެނުނީމަ ފިލަން ދާނެ. އެ ދުވަހު މަންމަޔާ ބައްޕަ ފެނުނީމަ ފިލަން ދާނެ. އެ ދުވަހު އަނބިމީހާ ނުވަތަ ފިރިމީހާ ފެނުނީމަ ފިލަން ދާނެ. ލޮބުވެތި އަޚުންނޭ، ދުނިޔެ މަތީގަ ވެސް އަޅުގަނޑުމެން ސިޔާސީ ގޮތުން ޚިޔާލު ތަފާތުވީމަ، ގޭ ބަހާނެ ގޮތާ މެދު ޚިޔާލު ތަފާތުވީމަ، އެއްބަނޑު އެއްބަފާ ކަމާ ރަޙިމުގެ ގުޅުން ކަނޑާލަން. އެހެންނޫންތޯ؟ ރަނގަޅު. އެހެންވީމަ އަދި މަޙްޝަރުގެ މައިދާނުގަ އެ ގުޅުން ކަނޑާލުން މާ އައުލާވެގެން ވޭ. މުސްކުޅިވީމަ މަންމަޔާ ބައްޕަޔާ ބަލަން ޖެހޭތީ، އެއްދަރިޔަކު އަނެއްދަރިޔަކު ގެޔަށް މަންމަޔާ ބައްޕަ ފޮނުވަމުން ފޮނުވަމުން ގޮސް އެންމެ ފަހުން އެ ދެމީހުން ހިތްދަތިވެގެން އެމީހުން މަރުވެގެން ދަނީ. ހަމަ އެގޮތަށް އެންމެ ލޯބިން އެތައް ވައުދެއްވެގެން ކާވެނި ކުރާ މީހުން އެތައް ހާސް ނުވަތަ އެތައް އަހަރެއް ފަހުން އެމީހުން އަޅުގަނޑުމެން ވަރިވެސް ކުރާ، ކާވެނި ރޫޅާވެސް ލާ. މިކަމާ އަޅުގަނޑު އަސްލު ހައިރާނެއް ނުވޭ. އެހެންވީމާ، މަޙްޝަރުގެ އެ ބިރުވެރި ދުވަހު އެމީހުން ދޫކޮށްފަ ހިނގާދާނެ. އެހެން ނަމަވެސް، މިއޮއްބޮޑު ދުނިޔޭގަ އަޅުގަނޑުމެން ނުކަނޑާނެ އިންނާނެ ހަމައެކަނި އެންމެ ގުޅުމެއް. އެ ގުޅުމެއް އަޅުގަނޑުމެން ދުވަހަކުވެސް ކަނޑާކަށް ބޭނުމެއް ނުވާނެ. އެއީ ދަރިން. ދަރިން ދޫކޮށްލާކަށް އަޅުގަނޑުމެން ބޭނުމެއް ނުވާނެ. ސުނާމީއެއް އަރާގެން އަންނަ ވަގުތު ތިމާގެ ފުރާނަޔާ ދަރިފުޅުގެ ފުރާނައިން ތެރެއިން ކޮންމެސް އެއް ފުރާނައެއް ސަލާމަތް ކުރަން ޖެހިއްޖެއްޔާ އަޅުގަނޑުމެން އިސްކަން ދޭނީ ކާކުގެ ފުރާނަ ސަލާމަތް ކުރަން؟ ދަރިފުޅުގެ ފުރާނަ ސަލާމަތް ކުރަން އަޅުގަނޑުމެން. ފާރު އަޅުގަނޑުމެން ގަޔަށް ވެއްޓުނަސް ދަރިފުޅު ގަޔަށް ފާރު ނުވެއްޓޭތޯ އަޅުގަނޑުމެން ކުރެވުނުހާ ހިތްވަރެއް އަޅުގަނޑުމެން ލާނެ. އެކަމަކު ﷲ އެ ވަޙީ ކުރައްވަނީ، يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ وَأُمِّهِ وَأَبِيهِ وَصَاحِبَتِهِ وَبَنِيهِ. އެ ދުވަހު އެ ދަރިފުޅު ދޫކޮށްފަ އަޅުގަނޑުމެން ފިލަންދާނެ. އެ ދަރިފުޅަށްޓަކައެއް ނޫންތޯ އަޅުގަނޑުމެން ސަރުކާރުގެ ވަޒީފާ އަދާކޮށްފަ، ރަސްމީ ގަޑި ނިމުނީމަ އަދި ތަނެއްގަ އޮފިސަރަކު އަޅުގަނޑުމެން ކޮށްގެން އެ ދަރިންނަށް ކިޔަވާދޭކަށް ނޫންތޯ އަޅުގަނޑުމެން މިއުޅެނީ. އަޅުގަނޑުމެންނަށް ލިބޭހާ ލާރިން އެ ދަރިންނަށް އެއްޗެހި ގަނެދެނީ. އެ ދަރިފުޅު މޮޅު މީހަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން އުމުރުން 60 އަހަރު، 50 އަހަރު ވަންދެން އަޅުގަނޑުމެން ހޭބޯ ނާރާ މަސައްކަތް ކުރަނީ. އެކަމަކު އެ ދަރިފުޅު މަޙްޝަރުގެ މައިދާނުން ފެނުނީމަ، އަޅުގަނޑުމެންނަށް އެ ދަރިން ފެންނާނީ ކޮންމެ މީހަކާ އެ ދަރިފުޅާ އެތައް ހާސް އަހަރެއްގެ ވަކިވުމަށްފަހުއޭ ލޯބިވެތި އަޚުންނޭ. އަޅުގަނޑުމެން މަރުވުމަށްފަހު އެކަކު އަނެކަކު ދެން ނުފެންނާނެ ކަށްވަޅެއްގަ. ފެންނާނެތޯ؟ މިސާލަކަށް ބައްޕަ މަރުވެދާނެ އެ ދަރިފުޅުގެ އުމުރުން 20 އަހަރުގަ. އެ ދަރި އަދި އޭގެ އެތައް ހާސް އަހަރެއް ފަހުން އަޅުގަނޑުމެން މަޙްޝަރުގެ މައިދާނުން ފުރަތަމަ ފަހަރަށް އެ ދެބަފައިން ފެނުނީމަ، ބައްޕަ އެއްކަލަ ދަރިފުޅު، އެ ދަރިފުޅަށްޓަކާ ވަޒީފާ އަދާކުރި ދަރިފުޅު، އެ ދަރިފުޅަށްޓަކާ މީރުކޮށް ކާނެ އެއްޗެއް ނުކާ، އިތުރު މީހަކާ ކާވެނި ނުކޮށް، އެ ދަރިފުޅު ބެލުމަށްޓަކާ އަޅުގަނޑުމެން މި ކުރި ހުރިހާ ހޭދަޔަކާ، ހުރިހާ ވަގުތަކާ، ހުރިހާ ޖޯޝަކާ، ހުރިހާ ހަކަތައެއް އަޅުގަނޑުމެން ހޭދަކުރި އެއްކަލަ ދަރިފުޅު މަޙްޝަރުގެ މައިދާނުން އެތައް ހާސް އަހަރެއްގެ ފަހުން ފެނުނީމަ، އެ ދަރިފުޅު ދޫކޮށްފަ އަޅުގަނޑުމެން ފިލަންދާ ދިއުމާމެދު އަޅުގަނޑުމެން އެބަޖެހޭ ވިސްނަން. އަޅުގަނޑުމެން ޙަޔާތުގަ ކިތައް ފަހަރަށް ޢަބަސަ ސޫރަތުގެ މި އާޔަތް އަޅުގަނޑުމެން އަޑުއަހައިފިންތޯ؟ އަޅުގަނޑުމެން ދުވަހަކުވެސް ވިސްނިންތޯ އަޅުގަނޑުމެންގެ އުފަން ދަރިފުޅު، އަޅުގަނޑުގެ ލޭ، އަޅުގަނޑުގެ މަސް، އަޅުގަނޑުގެ ދަރިފުޅު ދޫކޮށްފަ އެ މަޙްޝަރުގެ މައިދާނުގަ އެ ދަރިފުޅު ފެންބޮވައިގެންފާވާ ޙާލު، އެ ދަރިފުޅު ހިޔާވައްސަކަށް ބޭނުންވެފާވާ ޙާލު، އެ ދަރިފުޅުގެ ގައިން ދާތައް އޮހޮރިގެން އަންނަ ޙާލު، އެ ދަރިފުޅު ހެދުމެއް ނުލާ ޚިތާނަ ނުކޮށް ފައިވާނަކަށް ނާރާ ހުންނަ މަންޒަރު ބައްޕަގެ ލޮލަށް ފެނުނީމަވެސް، އެއިން ކަމަކާ ވިސްނާވެސް ނުލާ، އެއީ ބޮޑު ކަމެއް ކަމަށް ދެކެވެސް ނުލާ، އެ ދަރިފުޅަށް ފުރަގަސްދީފަ އެތައް ހާސް އިންސާނުންގެ ތެރެއަށް ވަދެގެން އެ ބައްޕަ ފިލަން ދާ ދިއުމަކީ، އަޅުގަނޑުމެން މިއަދު މިތާ ތިބެ ވިސްނާ ވިސްނާ އަޅުގަނޑުމެންނަށް ތަޞައްވަރުވެސް ކުރަން ނޭނގޭހާ އަޖައިބު ކުރަނި ކަމެއް. އެހެންނޫން؟ ލޯބިވެތި އަޚުންނޭ، އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ މީހަކު މި ދުވަސް ދެކޭނެ. އެހެންވީމާ، މީހުން ބުނޭތާ ވެހޭތާ ފެން ނަގާށޭ. އަޅުގަނޑުމެންނަށް އެދުވަހު އެކަމަކު އެ މަޙްޝަރުގެ މައިދާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްތިސްނާ ކުރައްވާފަ ތިބޭ ބަޔަކު ތިބޭ. އެއީ އެމީހުން ތިބޭނީ ހިޔާވައްސެއްގެ ދަށުގަ. އެމީހުން ތިބޭނީ އެމީހުންގެ ގައިން އެއްވެސް ވަރަކަށް ދާ ނުހިއްލާހާ ފިނި ވަރަށް ބޮޑު ހިޔާގަނޑެއްގަ. އެމީހުން ތިބޭނީ ރަޙްމާނުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަރުޝިކޮޅު. ޢަރުޝިއަކީ އެއީ ތަޚުތުކޮޅު. ﷲގެ ތަޚުތުކޮޅު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތަނެއްގެ މަތީގަ އެ އިލާހުގެ މަތިވެރި ޒާތުފުޅަށް ލާއިޤުވެގެން ވާ ގޮތަށް، އެ އިލާހު ޤާއިމްވެވޮޑިގެންވާ، އިސްތަވާވޮޑިގެންވާ އެ ތަޚުތުކޮޅުގެ ދަށުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުވަހު އެތައް ބަޔަކު ލައްވާނެ. އޭގެ ތެރޭގަ ޢަދުލުވެރި އިމާމުންނާ، ޒުވާން ދުވަސްވަރުން ފެށިގެން އަޅުކަން ކުރާ ޒުވާނުންނާ، އެމީހެއްގެ ހިތް މިސްކިތާ ގުޅިފާވާ މީހުންނާ، ﷲއަށްޓަކާ އެކަކު އަނެކަކު ދެކެ ލޯބިވާ މީހުންނާ، ސިއްރު ސިއްރުން ﷲގެ ވަޖްހުފުޅަށްޓަކާ ޞަދަޤާތް ކުރާ މީހުންނާ، ޒިނޭ ކުރަން ދަޢުވަތު ދިނީމަ ﷲއަށްޓަކާ ޒިނޭ ނުކުރާ މީހުންނާ، މިފަދަ އެތައް ބަޔަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޢަރުޝިކޮޅުގެ ހިޔާވަހިކަމުގެ ތެރެއަށް ލައްވާނެ. އެމީހުންނަށް 50,000 އަހަރު ދުވަސް ވާނީ ފިނި އަރާމު ދުވަހަކަށް. އެހެންވީމަ، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ދަރިން ދޫކޮށްފަ ފިލަން ދާން ބޭނުން ނޫން ނަމަ، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ދަރިން ހޫނުގެ ތެރޭގަ، އަވީގެ ތެރޭގަ، ފައިވާނެއް ނާރާ، ފެން ނުބޮއެ ތިބޭ މަންޒަރު ބަލަން ބޭނުން ނޫން ނަމަ، އަޅުގަނޑުމެންނަށް މިއަދު އޮތީ އެ ދަރިން ހެޔޮ ގޮތުގަ ތަރުބިޔަތު ކުރުން.